एक एहसास अनछुआ जैसे कोई नशा आसमां में घुला है। प्यार हुआ हमको, प्यार हुआ पूरी हुई दुआ हमको, प्यार हुआ पूरी हुई दुआ हमको, प्यार हुआ पूरी हुई दुआ। ওয়েট করছি কিন্তু খাইনি এখনো, তোমার জন্য দাঁড়িয়ে আছি, তাড়াতাড়ি করে নাও। না আমাদের দেরি আছে খেতে, তোমার তাড়াতাড়ি করে নাও, ফোন করো। আমরা বসিনি এখনো, হ্যাঁ তাড়াতাড়ি করো, ঠিক আছে? ওয়েটে আসছি, বাবা জয়রাত্রি হয় তাড়াতাড়ি চলে আসো, ফোন করে দেন চলে আসবো, ঠিক আছে? ख्वाबों में कभी मैंने सोचा था नहीं, चाहतों का खुदा मुझको इतना यूं देगा। बेफिक्र चला अपनी ये डगर चला, क्या पता था कि दिल तेरे